ញុំសូមជម្រាបសួរលោកក្រវ៉ាញ់ដារ៉ុនចា៎បាទជម្រាបសួរបាទសូមអរគុណលោកដែលបានអញ្ជើញមកដល់បន្ទប់ផ្សាយរបស់វិទ្យុបារាំងអន្តរជាតិ AFI នៅថ្ងៃនេះដើម្បីជម្រាបជូនអំពីគោលនយោបាយរបស់គណៈបកផ្នែកជប់ក្រនៅក្នុងឱកាសដែលគណៈបកនយោបាយនៅកម្ពុជាកំពុងតែមានយុទ្ធនាការឃោសនារកសម្លេងឆ្នោតសម្រាប់ការបោះឆ្នោតនានាទី7ក្នុងពេលដ៏ខ្លីខាងមុខនេះជាដំបូងនេះខ្ញុំចង់ឲ្យលោកក្រវ៉ាញ់ដារ៉ុនប្រាប់ប្រិយមិត្តរបស់យើងត្រួសត្រាសខ្លីៗអំពីពងសាវតាឬក៏ប្រវត្តិរបស់គណៈបកផ្នែកជប់ក្របន្តិចមកចាស់រឿងហេតុនេះបានជាខ្ញុំបង្កើតគណៈបកនេះព្រោះខ្ញុំមិនអ្នកនយោបាយទេបាទដោយសារតែថាយើងមានការជឿចាប់នឹងគេបោះក្របបែងកាន់លោកសំទាំងស៊ីអញ្ចឹងទៅខ្ញុំក៏ចាប់រៀបចំផ្ដើមបង្កើតគណៈបកទៅបាទហើយយើងបង្កើតតាំងពីឆ្នាំ2007យើងបោះឆ្នោតចូលរួមឆ្នាំ2008រៀបចំបោះឆ្នោតឆ្នាំ2013 18និង23នៅក្នុងយើងបានចូលរួមរហូតហើយដល់ពេលនោះគឺថាមានន័យថាផលគណៈបកយើងមានដើមឈើជានិមិត្តរូបហើយឈ្មោះគណៈបកផ្នែកជប់ក្រខ្ញុំប្រធានក្វាញ់ដារ៉នជាស្ថាបនិកផងដើម្បីរៀបចំគណៈបកនឹងបន្តរហូតមកដល់បច្ចុប្បន្ននេះបាទចាសម្រាប់ការបោះឆ្នោតនៅអាណត្តិទី7នឹងគណៈបកផ្នែកជប់ក្របានផ្ដើមយុទ្ធនាការរកសម្លេងឆ្នោតនឹងតាំងតែពីថ្ងៃទី1នៃថ្ងៃបើកយុទ្ធនាការឃោសនាមកតើគណៈបកផ្នែកជប់ក្រមានគម្រោងបន្តធ្វើការឃោសនារកសម្លេងឆ្នោតរហូតដល់ថ្ងៃបិទយុទ្ធនាការតែម្ដងមិនថាចឹងទេចាបាទបាទបាទខ្ញុំមានគម្រោងការដល់ទីបញ្ចប់តែតាមរូបភាពទ្រង់ទ្រាយផ្សេងផ្សេងតើនឹងធ្វើនៅក្នុងបណ្ដាខេត្តណាខ្លះទៅចាតាមពិតទៅយើងធ្វើនៅគ្រប់ខេត្ត25ខេត្តក្រុងហើយនៅទីក្រុងភ្នំពេញនេះគឺជាកន្លែងមួយគ្រឹះដែលយើងត្រូវផ្ចង់ស្មារតីធ្វើហើយយើងបានធ្វើប៉ុន្តែឥឡូវនេះយើងដូរយុទ្ធសាស្ត្រយុទ្ធវិធីមួយដើម្បីទៅធ្វើតាមរបៀបមិនទ្រង់ទ្រាយធំទៅវិញពីព្រោះយើងធ្វើទ្រង់ទ្រាយធំហើយវាហាក់ដូចជាមិនប្រក្រតីដែលយើងពិបាកនឹងធ្វើដូចគេដូចឯងនិយាយសបែបយ៉ាងដូចជារឿងដូចលុយអត់ដូចយកលុយចែកចាយស្អីសបែបយ៉ាងខ្ញុំអត់ជឿចិត្តអ្វីដែលជាលោកជម្រាបជូនច្បាស់ច្បាស់អំពីភាពមិនប្រក្រតីដែលលោកបានរំលេចមិញតិចបានទេចាច្បាប់បានចែងមកថាធ្វើឲ្យមានដំណាភាពនឹងត្រឹមត្រូវនឹងយុត្តិធម៌តែចំណែកអ្នកដែលធ្វើរំលោភបំពានទៅលើច្បាប់នឹងវាមានន័យថាភាពអយុត្តិធម៌ដើម្បីប្រើប្រាស់ទៅក្នុងផ្នែកលិខិតហេតុអីបានជាកោជបងអត់មានសមត្ថភាពឬក្រុមប្រឹក្សាធម្មរុញនឹងមិនរៀបចំដើម្បីរកដំណាភាពឲ្យគណៈបកទាំង17ដល់ទីទៀត18ទៀតទាំងអស់នឹងអញ្ចឹងទៅឲ្យស្មើភាពគ្នាអានឹងបានត្រឹមត្រូវដូចជារឿងការឃោសនា5ឆ្នាំមុនគេឃោសនាបានទាំងអស់លុយចែកចាយដូរសរងវិជ័យអីហ្នឹងបានទាំងអស់5ឆ្នាំធ្វើមកសេរីហើយដើរគូសកដាស់ស្នាមណាថាបោះឆ្នោតនេះបោះអញ្ចេះបោះអញ្ចេះព្រោះគេអត់ត្រូវធ្វើអញ្ចឹងទីព្រោះសិតតែជារឿងខុសច្បាប់ហើយបាទហើយអតិហោដូចជាផ្លាកដាក់តាមផ្លូវខ្ញុំដាក់អត់បានហើយគេថាចាំទៅសុំគេចាំដល់ខែ7ថ្ងៃទី1ឆ្នាំ2023បានយើងធ្វើបានដល់ពេលយើងទៅនឹងគេថាដាក់បានដល់យើងលឹកសួរដាក់បានយើងទៅសុំគេថ្ងៃនោះហើយដាក់នៅថ្ងៃនោះគេថាឲ្យដកចេញជាដើមអញ្ចឹងវាដូចជាអយុធធរចំណែកខ្ញុំបើកឡានទាំងយប់ទាំងថ្ងៃជាមួយគ្រប់ខេត្តគឺគណៈបកប្រជាជននិងហ្វាន់សំពេចហើយមានគណៈបកខ្លះបានដាក់ស្រែងនឹងចិត្តហើយគឺមានលេខ18មានលេខ9រៀលពូបានប្តឹងត្រៀមរៀបចំប្តឹងទៅកោជបមិនថាអញ្ចឹងទេចាបាទបាទបាទខ្ញុំរៀបចំអស់ហើយបាទខ្ញុំរៀបចំអស់ហើយបាទមានរឿងច្រើនណាស់ដែលត្រូវធ្វើពីការនេះបាទតាក់ទងទៅនឹងការជួយបង្រៀនពលរដ្ឋឲ្យគូសសិលឹកឆ្នោតឲ្យបានត្រឹមត្រូវដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទើបបានប្រកាសកាលពីពេលថ្មីថ្មីហ្នឹងដោយស្នើទៅកាន់បកនយោបាយទាំង18ហ្នឹងខ្ញុំចង់ដឹងថាតើសកម្មភាពនោះសម្រាប់គណៈបកផ្នែកជប់ក្រនោះមានធ្វើដែរទេចាសំទោសទីចោះខ្ញុំគ្មានធ្វើទេបើពួកខ្ញុំអ្នកគោរពច្បាប់ខ្ញុំអ្នករកយុត្តិធម៌ការធ្វើនឹងគឺជាវាការមិនស្របច្បាប់ទេដូច្នេះការទៅគូសពីព្រោះការគូសនឹងបង្រៀននឹងគឺជាកិច្ចល្បិចកលដើម្បីរកសលេចឆ្នោតនឹងបង្រៀនដើម្បីសោកប៉ាន់លុយកាក់នឹងវាទៅជាការគម្រាមកំហែងនិងរំលោភបំពានទៅលើសិទ្ធិរបស់មនុស្សម្នាក់ម្នាក់ដែលមានសិទ្ធិជ្រើសរើសអ្នកដឹកនាំជ្រើសរើសសលេចឆ្នោតនឹងបោះឲ្យអ្នកណាទាំងអស់នេះគឺការរំលោភ
บำเพ็ญมุ่ยแดงมันอ่านอ่านกรุบานบ้างคณะปักมาชุบกรุบานโจรวมประกวดประเชงกาบชนาทชราอนัตได้ลูกบันลึกแล้วเชื่อคือจับตังไปกาบชนาทชนำปีปอนดับใบโมกแต่สำหรับอนัตตีประมีนี่คณะปักมาชุบกรุนั่งมีนโกนอยู่ใบหรือก่อนมีนเจอการสัญญาไว้คลาดทำไมแต่เตียงสำเร็จชนาทด้วยใช่สำหรับยุทธวิธีหนึ่งยุทธศาสตร์บอกคณะปักมาชุบกรุมีนสำคัญสำคัญไม่ทำไมให้ล้อเมนเทนได้เอาลูกใส่เตรียมรุมปึงกิดให้หนึ่งตัวสกอลปีกรรมวิธีเด็กชมยมมาประกาศนำไปช่วยขมายชุบครอแต่มรองที่มุ้ยชมพัดลอประอบทอมบันติงมโหบหนึ่งบันถิ่นีรับรองไทยรัสาพีบาลสกุพิบเรามีนกาไทยตัววิจารมดเมาปีบอร์เตเมาปีประจำประเทศคือเนปเจกเตลอยังบันเจงจะคราวนำไปพีบาลอะไรเทว่าสำหรับในสตรีดมีนไปพวกคือยังเตรียมมีนการในเส้นเตี้ยนำไปช่วยก็เป็นคลองทะเลมันแนวสลับหนึ่งมุกมันที่เป็ดไอ้จังเตยอ่อนๆที่บ่าไอ้ประตูมาเทียนคือยังหนึ่งประกาศอะไรมันไม่ใช่มาดูไทยรัสาสำหรับเชียบาลหนึ่งจนครัวซานาได้กดอัดมินที่ปึงมีนเป็ดมีนไทยรัสาพระเราหอมหาหนึ่งพระเราลุยกะสำหรับกวาดทั้งเตียนอันนั้นคือท่าประจำมวยเทียนคือท่ายิงเฟิร์สเราปุ่นจนนิวัตจุนเนี่ยเลยโจลนิวัตนั้นก็โดยขณีในครองหนึ่งได้ปีพุกกัดจัดจีริกัดบานบอมรากาแรงรบสมชนะมอยอะไรกวาดท้ายจุนลุยจุนกะกัดเอามินหายจุนตำนานกัดได้ดาวเตลิงในบอร์เตนไปลำหายกายมุ่นก็ลูกบานจะเรียนลูกนี่เต่าเอามินกาสบายบ้างหายมือเทียดขยมหนึ่งช่วยดอสไลน์ในจุนเกครอนะได้จุนเปะลุยทนีกี้จุนเปะลุยทนีกี้ทำไปยังโยลุยมาซ้องดอยมีกรรมวิธีทมทมในปีสหรัฐอเมริกาบิลเกตปีเอลันมัสก์ปีเอสไอโก้ก็ได้ในยังเตรียมมาช่วยนี่ให้ได้ลุยจำนวนสายสับทรีเลียนมีในท่าสายสปอนเลียนเลียนได้ยังยกมาไปช่วยเอาขมายนั้นชุบครอในชนะปีพันสามสิบจำในบีซีได้ยกมากรรมวิธีแต่มีลุยยังชราในเรื่องลบนั่นคือสายสับทรีเลียนยกมาอ้อยปีพบโลกนี่เนี่ยชุกกระกรอบมันเหม็นขมายตามมามุยเต้คือขยมนั่งตำแหน่งตำนองเบียร์เกตพวกชมบันโจรวมในสภีเออรบในสหรัฐอเมริกาชมบันชูบลูกเบียร์เกตเบียร์เองนั่งกับกูก็ได้อยู่ชนะมาดำไปชมแต่ตีงอารมณ์กอดนั่งดำไปเอามาช่วยสุขขมายช่วยเองเก็บอันชลายท้าเก็บมาช่วยไปเต้ปีพบโลกแม่นช่วยแต่ขมายเต้ดูฉันเลยให้มุยเตี้ยในเรื่องทอมคือประสาทพรำร้อยระบบขมายในกอบเนื้อได้ได้ยื่นหนึ่งก๊กจิงมาอ้อยต่อขณีดังทำปฏิคมายเชี่ยวมหาชริยะปฏิมวยได้โยมมาช่วยหายหนึ่งรบลุยสำหรับบองปูนโคนเจ้าเธอการงี้โลกระวังมันแมนฉลุกที่มวยได้ได้ลูกบันลึกลางทานลูกมีนมัดแพะจราได้เชนบีนเนี่ยจมเลี้ยงไอ้ได้กวาดเตรียมมาช่วยกัมพูชีเนี่ยไปได้กระปักมาชุบกรอนั่งล่างดักนอมรัฐาปิบาลแต่ปุกวาดต่างอ้อนนั่งเนื้อแต่มีนจมโฮตอดได้มันพลาพโดจะเตมันเตจ่าบัดที่มวยคือกรมสำหรับแต่ปุกบิลเลียนเนี่ยเขาเนี่ยได้เนี่ยมีนมองบาดช่วงมีนตำแหน่งตรงนอกนี่อยู่ให้โหลดเกณฑ์แล้วแต่ช่วยยิงโหลดได้ไงไอ้ที่พี่คือมีนช่วงมีนปีแสนเนี่ยแรงชีนเนี่ยปัจจัยกระเทไอ้กระเทด็อกเตอร์ไอ้จากนั้นมันเด็ดนั่งเราไปช่วยบำราเกจการเงี้ยดักตามภูมิตามคุมตามสรกตามแขนเป็นตีกรงมาปฏิคมายนั่งแต่รออภิวัฒน์ครุบมุกคราวแต่ปีกาปังไอ้ตะเลือกาช่วยปีบอร์ดเตตาลูกกวางดารอนมีนเอาไว้ชีโกนิโยบายสำหรับช่วยโครนไอ้ช่วงมีนเนี่ยที่ฮอตฮะโดยที่ชาวนักกิจการนี่กิจยังเธอกษตรอุตสาหกรรมไปจะน้ำจีบเสร็จเราต้องดำไปจะน้ำหายมีนเนี่ยติ้งหายมีนดำกาเก้าได้เติร์ปปังรีได้ปีพุบลุกเกิดเติร์กาจำนวนรบปอนเลียนต้นยังปังเรียนเอาขมายังเชื่ออะไรเงี้ยกษตรอุตสาหกรรมมีนเชื่อกระปองนุ่งกระปองดำเชื่อครบระดับเตยโยมาเธอกระปองเธอเครียมเธอไอ้โยมาลุ่ยสร้อยนั่งประมาณต่อการพิวัตรมวยติดได้ยังขมายมันตอนบานดังมาได้ทรมลื้อนะช่อมเด็กเธอไปใส่กษตรกรรมนั่นคือการเทือกเขาจราจรตึกมันจีปลายยังเธอจราจรตึกได้มีนตัวโยธมนั่งดักจุ่มเป็นประเทศขมายยกตึกปีประพบตึกปีทะเลนั่งโยมาใจใจดำไปเอายึดดำเชื่อเอายึดดำเสือดำไปมีครบที่กลายแต่บางคืออันนี้คือทำเวียนมีพิมพ์งี้สูรไอ้จำในกรรมกรุงจักรที่ไอ้นั่งก็เติมมีตำลังประคายครูบุญเรียนก็เติมลังประคายคือสเตอร์แต่มันแม่นตำลังประคายเต้ที่ยมจ้องไอ้บองปูนขมาก้มตำลวบในยีอวิจมีนบ่ลูกสะระบองจมุยกวางดารอนมาดองบานลูกดัง
ลูกได้แต่คู่สนาวดับใบปั๊มบักกระดาปะนี่เจให้ปั๊มบัดตั้งไปเฟซบุ๊กไอ้สองแบบยังคืออัดออยสำเร็งชมหนึ่งลือตลอดขยมนี่ให้ชนะดับเพียบมาดังนับใบต่อตั้งจมูกยืนจมูกจันไอ้สองแบบยังนี่เรื่องใดเนี่ยเอาลูกใดติดเตียนไปเรื่องจอดไปเรื่องไอ้นั่งลูกสามมาลองเตอร์ขนมจมน้ำกาสัญญาในขนมอมลงเปิดโฆษณาระบบกระดาปะขมาชุบกระดอนึงประตามในขนมดังคือมีโดยเชกาสัญญาโดยได้ลูกมาลึกลางเหมือนเช่นคือนวมโปรดจนวัดดาริงกระดาโปรตีจูบประปอนอินเทอร์เน็ตซิกจีการช่วยส่งบอมนอลโปรดไกรกรอนึงอนุญาตเอาไอ้เสาะจอกกาประลองบัตรลบดาวสไบประวัติจีดำเตยตัวการีกุนชรันทาวีกิจิกุนโยบายขจลจิกุนโยบายบอกประวีมันอายตัวรู้จริงจังเตยเอาไว้เตยจิการชายตอบจิมันการีกุนสำหรับอะไรเนี่ยจีนโยบายขจลเมาปีปูออกลูกอัตวันยุลขจลลูกเมื่อไว้ได้อดคืนลูกเมื่อเคยอย่าไว้ได้อดคืนได้ชมรุ่นในสารานอเมริกสามสปายชั่งน้ำชมเคยถ้าเอาไว้ได้สำหรับทั่วไอ้ขมังไอ้นังบางสูรอธิฮอประปอนซิเซมขมังชมเคยหนึ่งสระนี้ประลองบาดลบทะเลไอ้คือจบมองอนาคตแต่จุกเครื่องเงียนแต่จุกปลาเครื่องเงียนไว้ตบปุ๊บมาได้สองบอมปูนอัดหล่อเต้นจังชมมาชมสังคมชมโซเชียลเวิร์กเกอร์ชมจีมันนึกดอกสายนู้ดอะไรเนี่ยวิบัติสังคมโดยฉะนั้นประปอนศึกษารวมนี้นะถ้ายื่นเมาถักชมถ้าจีชอลเลยนะเน็ตได้เอาโลกได้ในยี่ขีมสมบูรณ์ถ้าบอมปูนยูลนะมันแมนชอลที่ประปอนซิสเต็มยื่นโยรบิบเมาปีประจำประเทศต้องอ่อนคลาดก็โดนต้องอ่อนคืออัดเมียนทะเลที่พุทธผู้สิ่งอัดเสถียรอัดทะเลที่มาคือการยื่นยกกรรมที่ศึกษานั่งโยมจีดีกับจีดีเป็นเรียนศึกษาเอายื่นนั่งปริเพียสมารับเติมประลองบาดลบนั่นคือแต่บาลองคืออัดทะเลตมอันนี้คือจักรวิธีศึกษาโยมยังให้ประปอนศึกษาอบรมในขนมปฏิคมัยนี่ในทั่วตามระเบียบอะไรขังปรังขังไอ้นี่ยิงอาจจะบาลองทะเลดิพรมมาชีวิตนั่นคือในตัดทะเลตัดแล้วเนี่ยนาจบๆเนี่ยนาวินลุยเนี่ยนั่งจบเนี่ยนาคุณเจ้าเนี่ยทมคือถ้าบานจบแต่จังชมพลัดโดนนั่งเจ๋งบาดลบประปอนนั่งอัดตึกที่ประปอนระเบียบสหรัฐอเมริกาคือขมิ้นเนี่ยทะเลตีท้ายสัญญาบัตรนั่งเอาสมาร์เอกีบาลองจมมุ้ยนั่งสหรัฐอเมริกาแต่บัตรทางต่างแต่ปีกระนาปะขมาชุบกรอโจรร่วมในขนมกาประกวดประแจ้งการบัญชนาในกัมพูชีนั่นคือชราดานาได้เฮ้ยปนท้ายมันบานจะตรวจสำเร็งตัวแต่สอบประธานในขนมดังสำหรับการบัญชนาในนาตีประจำปีนี้ตาลูกกระวังดารอนรวมปังเทตตากระนาปะขมาชุบกรอนั่นอาจหนึ่งตัวบานสำเร็งคลาดได้ตีเฮ้ยรัศมีกระนาปะขมาชุบกรออาจหนึ่งมีนสำเร็งในขนมสับเพียได้ตาเอาไว้ได้จิกเกะอาทิเพียบมุนเกย์สำหรับกระนาปะระบาดลูกกระวังดารอนจ้าช่วงหนึ่งรีบจำบังการกาพลับโลฉบับทำไมตั้งปีวิบัติสังคมตั้งปีใสตั้งปีเครื่องเงียนตั้งปีใสให้น้อมมาเพย์ใบตัวลาฉบับมาเพย์ใบตัวลานั่งย่อมาด่าในครองปฏิกรรมบ้านโดยชมบัตรดักเพียบมันดังฉลาดหายดักเติมพิญญาเติมลูกโจบัตรนั่งดำไปเอาเจนยาเอสออบุญรอนเพย์เป็นหอยเลื่อนดำไปเอาบรรชุบอะไรเนี่ยกาอันวัดเขาใครชมไอ้ขมายเยอะนึงเอายิงมีนกาแก่แปรเอามีนสกัดไอ้สังคมล่างก้มดีจีอัดออสังคมทวายทุบันตักชมขมีนกับไอ้เชิงกับไอ้มวยก็ได้กูขยมจ้องน้อมเอาไว้เดลอ้อไอ้ลูกเคยบ่ลูกจ้องเคยไงลูกมันเฟื่องลูกได้แต่เพลิดแต่ได้ตึกเล็กจุนใส่สมแบบชมดังปีเรื่องระเบียบตุ๊บตึกนั่งก็มาเอาไปเล็กประเด็นเล็กขนมเป็นเล็กนึงมอดสมอดไอ้สมแบบอย่างนึงอ่านนึกเรื่องมวยได้ยิงเต้าดังต้องออกนี่ไอ้ดาวเลยยิงก็อาจเกิดกู้อันนี้คือสถาจีพอลวิบารบอลูกๆขมายิงต่อออกนี้ให้เข้มหนึ่งน้อมมาเอาไว้ได้เจริบีประบอบการนักน้อมริบีประจำประเทศยอมมาปราจุมนู่ริบีประบอบกุมมณีพระกาตเวงบ้านนี่คือกุมมณีพระกายังเคยหายตึกเล็กตึกจนเพลียงต่างที่รกไรจรดมานี่ปูสมบูรณ์ตะน้อยอะไรวิมีนสัตว์เตะหม้อปันใต้เหมือนเชียร์บอกมาได้คือเชียร์บอกบอกที่เกมมาเทวินโยคุณชมนึงประกาศฉบับมวยเตี้ยคือมันอ้อยมีนเต้นในการสับฉน้ำตุกอ้อยขมายเลยเรียกขมายจำนวนคราวนี้คือสลับตามนี่ให้โดยฉะนั้นชมนึงกลายแปลอ้อยมีนตรมแต่สามสับฉน้ำไอ้ที่จังสมัยอ้อนลูกประชีพรถขมายนึงจุลพ่องสลับพ่องกลมจุกกลมวัวนึ่งอะไรเนี่ยเอาไว้แต่เขาเต้าแจ้พิจารณาเฮ้ยบางยังสามสายเซ็ปชนะมาอย่างคืนใส่เขาเฮ้ยอะไรอับผิววัดบานประมาณนั้นเจ้าไปเห็นไอ้การนึ่งนึ่งกุมมันนี่ประการอับผิววัดบานประมาณนั้นเจ้าอะไรเนี่ยเสรีไม่กุมมันเอาโจรมาประดองเข้มน้อมมาเสรีแต่เข้มนี่เสรีสดสาดเลยวิเต้าเมียนแต่ไม่เอาไอ้นี่ประเทศนี้วิเมียนอับชีกรัดประเทศอะไรนึกอับอับชีกรัดเต้พิจารณาไม่มาปึงเป็ดปึงแปะทะเลย้อนปึงแปะทะเลจันปิงแปะทะเลกุมมันนี่โซเวียตไอ้จังโดยเจียปัตย์ปัตย์การประชีอันปังแปะตะลือลูกสไลบานบ้านบ้านยิ่งมันบ้านนะไม่ยาวแล้วนักที่ฮอทาลูกคางกุมนี่มีนหายสกุมนิยุมมีนหายประการมีนหาย
เอนาเตอร์สไรสไรเมียนได้บันติดตัวทีนะยังไงที่ฮอลลีในสมบทเรียมยังไว้จอลพอกิกมติดจอลรุมลีแพงกาพออเมริกันได้เติร์ทเวอร์ซอมยุทธจมุ่ยขี้เรุมลีเกตมอยกเจ็ดมาจมูกวิ่งเอนาเตอร์ยุทธิทองสำหรับพวกสไรเอนาเตอร์อับเชี่ยกระติบเพียบยังอันมีไอกริชเพียบยังอันมีนัทเทปใจเพียบยังอันมีปรนักเพียบถึงได้ยังอันมีสไลด์เลงลำลาเพียบให้หนึ่งเพียบตรำเตาสมรักแม่โดยฉะนั้นยุคเกิดเทวินยุคมีนแต่เมียนเตอร์ปีปรุลุยปีปราดลาเกย์โยลุยดลานั่งโยเตอร์ประเทศเกย์อ้อไอ้เนี่ยแน่อดมีในตรงอ๋อที่ฮอตดูคาสิโนมีลุยดอลล่ามันเหม็นลุยประเทศไทยนะประเทศไทยคือเธอยังไม่ประเทศไทยคือโยลุยอะไรเนี่ยบาสในไอโจเตอร์ดูบาสมุนนึงในไอ้บางเธอวินจุกต้นเหล่านี้ในไอ้ตระตัดดูเต่าจะบาดเส้นหายลูกบ้านจะรอดได้ซะแต่ไปเวลียื่นมีกำหนดจังนี่คุณสมบัติประชบการสัมพันธ์ในตรมนั้งจ้ะบาดชมสมอากรลูกกระวังดารอนประธานคณะปะขมาชุกรอได้บานเจอเมื่อปฏิบัติสัมพันธ์เอาวัตถุประดังอันตรายชิดเอฟอีเนี่ยทั้งไงนี่จ้ะขอบคุณทุกเด็กจุกเครียดนึกเป็นคนเดียบานขอบคุณในขนมการจึงยิ่งบานโจรมีบานเอฟเอฟ